दो तो चांद तारों को तोड़ लाऊंगा मैं, इन हवाओं को इन घटाओं को मोड़ लाऊंगा मैं। कैसा मंजर है मेरी आंखों में, कैसा एहसास है, पास दरिया है दूर सहरा है फिर भी क्यों प्यास है। कदमों में जहां ये रख दूं, मुझसे आंखें चार कर लो, जितना बेकरार हूँ मैं खुद को बेकरार कर लो। मेरी धड़कनों को समझो, तुम भी मुझसे प्यार कर लो। दिल ने ये कहा है दिल से, मोहब्बत हो गई है तुमसे। মোটামুটি একেবারে ফ্রিভাবে আমি এখানে কিছু জায়গা দেখতে পেলাম সুন্দরভাবে। মোটামুটি খুব সুন্দর পরিবেশটা, ছায়া ঘেরা, দোনো পাশে আপনার গাছগাছালি, মাঝখানে ছোট্ট একটা নদী বয়ে গেছে। ওই নদীর উপর দিয়ে সেতুটা সেতুটা হয়েছে। মোটামুটি পরিবেশটা খুবই সুন্দর। আর তেমন দর্শনার্থী দেখতেছি না আজকে, এই কারণে মানে নিজে নিজে কিছু আপনাদের সামনে তুলে ধরার চেষ্টা করতেছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।